네, 검찰은 조 전 장관에 대해 직권 남용 혐의를 적용했는데요. 유재수 전 부시장의 비위를 확인하고도 특감반이 감찰을 중단하도록.
나중에 편집부터 내 몸을 너무 엉망이네 잘라가지고 이렇게 TJ 쌤님처럼 몸통만 나올 가능성도 조금 있습니다. 자, TJ 쌤 홍보, TJ 쌤 홍보를 제가 소환해가지고 약간 짬 홍보를 해드렸습니다. TJ 쌤. 예. 자, 그리고 두 번째.